నమస్తే జనాలకు దండం. హలో గుడ్ మార్నింగ్. ఈరోజు అయితే ఫుల్ రెస్ట్ డే ఉండే, అందు గురించి అయితే సైకిల్ రైడ్ అయితే స్టార్ట్ చేశాను. గుడ్ మార్నింగ్ బోలో. గుడ్ మార్నింగ్. ఈ కథలో ట్రైన్ ఎవరో తెలుసా? నేనే. బాయ్స్ రైడ్ అయితే స్టార్ట్ చేసాము. టాపిక్లోకి అయితే వెళ్తే సైకిల్ రైడ్ వల్ల అయితే హ్యూమన్ బీయింగ్ అయితే చాలా బెనిఫిట్స్ అయితే ఉన్నాయి. ఇది ఫిట్నెస్ లైఫ్కి అయితే ఇంకా సూపర్ ఉంటుంది. అప్పట్లో ప్రతి ఒక్కరి ఇంట్లో అయితే సైకిల్ అయితే వాడకం చేస్తుండే. ఇప్పుడున్న వ్యక్తులకైతే తిన్నగిన్న తీయాలంటేనే బరువు అయిపోయింది. ఇంకా చెప్పాలంటే సైకిల్ ఎందుకు వెళ్తా అన్న స్టేజ్కి అయితే వచ్చేసారు మనుషులు అయితే. బాలేదా ఇది? మంచి పద్ధతి కాదా ఇది? 5 కిలోమీటర్స్ రీచ్ కాగానే సైకిల్ చైన్ అయితే అయిపోయినుండే. ఏ సైకిల్ మ్యా? నీకు ఏ వాటర్ కావాలి మామ? జనరల్ వాటర్, మినరల్ వాటర్, బోర్ నీళ్లు, చెరువు నీళ్లు, సంపు నీళ్లు, నల్ల నీళ్లు, కాలువ నీళ్లు, మురికి నీళ్లు, పాయకాన నీళ్లు, నీకేమొద్దా మామ? మల్లపురంలో అయితే దేవన వాళ్ళ మామ వాళ్ళ షాప్ దగ్గరికి వెళ్ళి మాకు కావాల్సిన ఇంగ్రీడియంట్స్ అయితే అన్నీ తీసుకున్నాం. అండ్ వాటితో పాలు అయితే తీసుకొని సైకిల్ రిపేర్ చేయించడానికి అయితే స్టార్ట్ అయిపోయాము. సార్ ఇక్కడ అన్ని రిపేర్ చేస్తారు సార్. అవును. సైకిల్ అయితే రిపేర్ చేయించి జర్నీ అయితే స్టార్ట్ చేసాం. హాయ్ ఫ్రెండ్స్. ఊరికే వచ్చాను ఫ్రెండ్స్. ఈ లొకేషన్ అయితే సూపర్ ఉంటుంది బాయ్స్. వీడికి సైకిల్ మీద రావడం అయితే సెకండ్ టైము. మీకు ఎప్పుడన్నా ఫ్రీ ఉన్నప్పుడు అయితే వచ్చి చూడాలనుకుంటే చూడండి. యాదగిరిగుట్ట నుంచి అయితే 10 కిలోమీటర్స్ వస్తుంది. మల్లపురం నుంచి అయితే 3 కిలోమీటర్స్ వస్తుంది. జాకిరానికి అయితే వెనకాల ఎనిగిపోతుంది. రైడ్ చేయడం వల్ల అయితే ఫుల్ ఆకలి అవుతున్నాయి. అందుకే పోగానే నిప్పు పెట్టేసిండు అన్న. బ్రేక్ఫాస్ట్లో అయితే దేవన్న ఓట్స్ రెసిపీ అయితే వేసిండు. ఓట్స్ రెసిపీ అయితే దేవన్న మంచిగా కంప్లీట్ చేసేసిండు. లంచ్ గురించి అయితే దేవన్న స్ప్రౌట్స్ అండ్ ఎగ్స్ అయితే ఫ్రై చేస్తుండే. ఇంత టాలెంటెడ్ జోకిస్తున్నావు. యు ఆర్ రియల్లీ ఎ గాడ్ గిఫ్టెడ్ చైల్డ్. కొన్ని వేద్దాం అవి. మల్లపురంలో అయితే మా బ్రో అయితే ఉంటాడు. వాడు నమ్మనంగానే అయితే వచ్చిండు. క్యాంపింగ్ వైబ్స్ అయితే ఎంజాయ్ చేస్తుంటే జాకీర్ బైక్ అయితే ఎలక్షన్ కోడ్ మీద పడ్డాడు. तुझा अरे बाबा तुझा ఏదో తేడాగా ఉందేంటి? చూస్తే అలా కనిపిస్తుంది కానీ టేస్ట్ అయితే అదిరిపోయింది. स्टार्ट करो. निकाल दो भाई, निकाल दो जाकिर भाई. डिहाइड्रेट. लेट्स गो ना. చింటూ సైకిల్ అయితే మళ్ళీ ప్రాబ్లం రాకుండా దేవన్ అయితే ముందే వేస్తుండు. మళ్ళీ రిటర్న్ రైడ్ అయితే స్టార్ట్ చేసాం. ఆల్మోస్ట్ యాదగిరిగుట్టకి అయితే 3 కిలోమీటర్ డిస్టెన్స్లో అయితే ఉన్నాము ఇప్పుడు. బాయ్స్ గుట్ట దగ్గరలో ఎవరైనా సైకిల్ రైడ్స్ రావాలనుకుంటే మాత్రం నాకు ఇన్ఫర్మేషన్ అయితే ఇవ్వండి. ఇన్స్టాగ్రామ్ ఐడి అయితే పైన సార్ చెక్ ఇన్ అయితే వేయండి. చెప్పనా వాళ్ళు బాయ్స్ మళ్ళీ నెక్స్ట్ రైడ్లో కలుద్దాం. థ్యాంక్ యూ ఫర్ వాచింగ్. నెవర్ గివ్ అప్ బాయ్స్.